₹1799 పర్ ఎస్ఎఫ్టీ. ఇది మన దగ్గర బేసిక్ అండ్ స్టార్టింగ్ ప్రైస్. మీరు కూడా హైదరాబాద్, తెలంగాణ, ఆంధ్రప్రదేశ్ ఎక్కడైనా విల్లా కన్స్ట్రక్షన్, అపార్ట్మెంట్ కన్స్ట్రక్షన్, ఫామ్ హౌస్ కన్స్ట్రక్షన్ ఇలాంటి ఏ కన్స్ట్రక్షన్ వర్క్ ఉన్నా కాంటాక్ట్ అవ్వండి లక్ష్మీ కన్స్ట్రక్షన్. మా దగ్గర ప్రాపర్ వర్క్ ఉంటుంది విత్ క్వాలిటీ అండ్ ఎవ్రీథింగ్. లాస్ట్ టైం మీరు ఈ వీడియోకి ఇచ్చిన సపోర్ట్ వేరే లెవెల్ ఉండే. ఫుల్ వీడియో అని అడుగుతున్నారు అని చెప్పేసి ఫుల్ వీడియో పెట్టడం జరిగింది. మీరు కూడా ఒక్కసారి మా వర్క్ని చూడండి. ఇది వచ్చేసి మొత్తం 1800 ఎస్ఎఫ్టీలో కన్స్ట్రక్ట్ చేయడం జరిగింది. మీరు ఒకసారి మా వర్క్ చూసి మాకు వర్క్ ఇవ్వండి. తెలంగాణ, ఆంధ్రప్రదేశ్, హైదరాబాద్ ఎక్కడ ఇల్లు కన్స్ట్రక్ట్ చేయించుకోవాలి అనుకున్నా విత్ ప్రాపర్ క్వాలిటీ అండ్ కన్స్ట్రక్షన్ కాంటాక్ట్ అవ్వండి లక్ష్మీ కన్స్ట్రక్షన్స్. ఇప్పుడే మీరు ఇలాంటి వర్క్ కావాలి అనుకుంటే మీద కనిపిస్తున్న నెంబర్కి కాల్ చేయండి. మన ఆఫీస్ వచ్చేసి నాగోల్ ఎక్స్ రోడ్, ఎల్బీ నగర్లో ఉంటుంది. సైట్ విజిట్ కూడా మేమే దగ్గరుండి చేస్తాము. మోర్ డీటెయిల్స్ కోసం కాంటాక్ట్ అవ్వండి లక్ష్మీ